ขอต้อนรับพี่น้องสู่บรรยากาศซื้อขายโคกระบือตลาดยโสธรเสี่ยงหว่างครับ มื้อนี้เป็นวันอังคารพี่น้องครับ อังคาร สถานการณ์งัวเนื้อลงเด้อพี่น้องครับ งัวเลี้ยง งัวสวยงามบ่ทันเห็น แต่งัวเนื้อลงนะพี่น้อง ตัวบักใหญ่ๆ นี่มัดอยู่ในเสานี่ บ่ถึงฮอด 20,000 โอ้ เป็นจั่งใดน้อวะทีนี้ ส่วนควายนี่เขาก็ว่าอยู่ในเกณฑ์ปกติครับ ปกติครับผม มีแต่เวียดมันตื่นซื้อตัวใหญ่ๆ เห็นบ่นี่ ถือสิกระป๋องใส่หมูแก๊บๆ นี่ ไปเบิ่งราคาพี่น้องครับ ผมหมายฮะ นี่ ตัวบักใหญ่หนึ่งพี่น้องนี่ บ่ถึงกับ 20,000 นี่ เหรอ 19,000 9,000 ผมขอ ผมรู้หมดแล้ว ผมขอ บางทีเมื่อกี้ขอตัวนั้นแล้ว ตัวนี้ผมขอ เออ เอา 19,000 เอา เรียบร้อย 19,000 ไป บ่ 19 ไป 8,500 ครับ 18,500 โอ้ย ตัวเบิ่งคำสั่งพี่น้อง บ่ถึงกับ 20,000 เนาะ บ่ถึง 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 โอ้ย บ่คือ บ่คือเลยพี่น้องเนี่ย ตัวบักใหญ่พี่น้องนี่ 18,500 อะไร ไล่มาในไอ้งัวเลี้ยงตัวนี้ 10,000 กว่าบาท เท่าไหร่ ไอ้มาซอยข่อยไปเอาเงินมา นิดหน่อย ไอ้มาไปเอาเงิน มันติดแม่มัน หมื่นกว่านิดหน่อย เอาเพิ่นเข้าไปข้างในก่อนนะ เท่าไหร่ หมื่นเท่าไหร่ตัวนี้ ขายเต็มๆ 10,000 นี่ละ ว้าย มันได้ขีด 40 โล โลละ 250 เออ โอ้ คือลงหลายเดี๋ยววะ เล่เท่าไหร่คู่นี่ 50,000 สองตัวนี่ 50,000 เออ เนื้อมันได้หลายอยู่ ตัวละ 25,000 ขายไปล่ะ ส่งเขา นี่ 50,000 25,000 เล่มันก็เนื้อมันก็หลายอยู่เด้อพี่น้อง สายเนื้อไป โอ้ย ระวัง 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 งัวมันบ่ฮู้เขาเนี่ย มันตำตาตำไส้เลยเด้อ เท่าไหร่ได้ ขายเลย ตัวบักใหญ่หนึ่งพี่น้องทำนี่ 50,000 ฮะ ไปกันปานได้บ่ มาหวานเรียบร้อย ตัวนี้ ตัวละ 25,000 มันสิถืกโลละ 60 กว่าบาทจนตัวนี่เลย กันน้อยแนวนี้ ไปเบิ่งตัวใหญ่ๆ ก่อน ผมยังอยู่โซนงัวเนื้ออยู่พี่น้อง บ่ทันได้เข้าไปข้างในเด้ ย่างเลาะๆ แถวนี้ก่อน อยู่นี่สนามมันก็บ่เปื้อนบ่แฉะ พอได้ย่างอยู่ อะไรอ่ะ ส่วนมากมีแต่งัวผู้ใหญ่ๆ พี่น้อง มื้อนี้บ่ค่อยมีงัวเด้พี่น้อง สังเกตบ่ บ่ค่อยมีเด้มื้อนี้ ดงหลงเหลงเห็นบ่ คือเทื่อมื้อนี้ได้สิมีหม่องยืนเนี่ย มันราคาบ่ได้ เขาก็บ่ออกมาขายน่ะเนาะ บ่แม่นว่าผมมโนเองนี่พี่น้อง มันบ่ได้ ขอพันไปหน่อย อุ้ย บักใหญ่เว้ย เดี๋ยวหักเลย ของไผตัวนี้ครับนี่ ของไผเอ่ย ของคุณจ้ะ คุณนั่งอยู่ ใส่ คุณนั่งอยู่หิน โอ้ เอ้ยเท้า ใส่ของเอ่ยใส่ บ่ ของเจ้าอยู่ใส่ นี่บ่ หมู่เจ้ามีบ่ ใส่นี่บ่ อันนี้ก็เนื้อเนาะ อันเนื้อ ถืกเท่าใดตอนนี้ ถึง 20,000 บ่ 20,000 เท่าใด เออ ตัวนี้ก็มันใหญ่อยู่เนาะ สดมาอยู่ โอ้ อันว่าลงหลายครับว่า เนาะ ลงหลายแฮง โอ้ ปกติแถวนี้มันคนสิหลายนี่เนาะ มื้อนี้บ่เอางัวมากันเลยมื้อนี้ สวัสดีพี่ ครับผม หาอะไรวันนี้ ตลาดกันเลย ตัวนี้ก็เอาให้แบบ เอาตัวหนึ่งบุลุกเลยเว้ย ไป หูราคามาแล้วพี่น้องครับ งัวเนื้อบ่ผ่านดอก นี่ยัง มันเต็มไปแล้วพ่อใหญ่ 5,000 ใช่ไหม ไปดู ไปดู นี่ซ้ายหนึ่ง ซ้ายเนื้อ อยู่นี่กิน 18,000 19,000 ตัวบักใหญ่พี่น้อง เท่าไหร่พอตัวนี้ ได้ปานใด ฮะ 6,500 17,000 17,000 บ่ 17,000 มื้อนี้ราคาอ่อนแฮงเนาะ อ่อนแฮงครับ ตัวบักใหญ่หนึ่งตัวบ่ถึง 20,000 ครับ บ่ถึง ฮะ บ่ถึง บ่ถึงเนาะ มันถึงโล 60 บาทครับ จ้ะ ราะว่าบ่ถึงเลย แต่ว่าเนื้อคือเก่า เป็นเนื้อคือเก่า แต่เขาซื้อ ซื้อบ่ถึง ครับ ถึง 20,000 เท่าไหร่ตัวนี้ ที่อัน 48 ครับ สี่เท่าไหร่ 48 48 พ่อพันธุ์เหรอ 48 ตัวส่ำสร้างพี่น้องเอ้ย ตัวงัวเนื้อบ่ผ่านเนาะมื้อนี้ อ่อนแฮงราคามื้อนี้ มีเลขโทรศัพท์บ่ ใส่ผมเนี่ย เบอร์โทรมีบ่พ่อ เลขโทร 086 086 224 224 8462 8462 48 ฮ้องไว้ เอาพี่น้อง ผมจะรายงานเฉพาะงัวเนื้อแค่นี้ก่อน ที่เขางัวงามงัวเลี้ยงให้เบิ่งที่นี่ เพราะว่าราคามันอ่อน ผมเบิ่งแล้ว สู้เทื่อมื้อนี้ได้ที่มุงยืนเนาะ มื้อนี้ว่าเข้าสนามเลยเนาะ เออ เอา บ่ว่าพี่น้องครับ สู้กันไป เท่าไหร่พ่อ ตัวใหญ่ๆ นี่ 22 ครับ โอ้ 22 ฮ้องไว้เนาะ 22 เอาเปรียบเทียบมันเด้อพี่น้องเด้อ แต่ว่าสนามมันราคามันคือกันไดพี่น้อง ได้บ่ สนามนี่ก็งัวหลายๆ กันนะ ผมไปอยู่เลย ผมมาเลย 22 ตัวงามแน่ก็แพงขึ้นมาหน่อยหนึ่ง ตัวบ่งามเขาก็ฮ้องราคาเป็นเนื้อไป ส่วนมากมันก็อ่านเนื้อหมดนั่นแหล้ว หน้าที่นี่สิงามปานใดก็ตามก็ป้อมใส่เนื้อหมด คลิปหลัง นี่ ชาโรเล่นี่ ใหญ่เลย ส่วนมากเจ้าของบ่อยู่เด้พี่น้อง ผมจะบ่ได้บอกราคาให้เด้ เอา โอ้ย ตัวนี้แหม นี่ก็สายหูพี่น้องครับ เพราะว่าบราห์มันพ่อพันธุ์ใหญ่เลยตัวนี้ ว่าแม่น 170 กว่า ได้บ่ครับ พ่อบ่ ครับ ได้ปานใดพ่อ สี่กว่าครับ สี่ พ่อพันธุ์เนาะพ่อเนาะ อายุจักปีตัวนี้ เอามัน 2-3 ปี 2-3 ปีเนาะ สี่กว่าๆ พ่อมีเลขโทรศัพท์บ่ ใส่ให้ผมนี่ก็ได้ เผื่อทางบ้าน พี่น้องทางบ้านโทรมาถามรายละเอียด 0 088 088 344 344 68 จะเอาโทรศัพท์ ครับผม เบอร์พ่อ จำได้บ่ เอาค่อยๆ คิด มีสองเบอร์ มา ใส่มา ลองคิดเบิ่ง พี่น้อง เขาได้เหมือนกันนะ จำได้บ่ บ่เป็นหยังพ่อเนาะ งัวบ้านไหนพ่อ ว่าอยู่แถวหัวเรือครับ หัวเรือเนาะ ยโสเนาะ พ่อยโส หัวเรืออุบลครับ โอ้ มาไกลเลยนี่ ครับ มาจากอุบล เหลือตัวเดียวเท่านี้บ่ ครับ เหลือตัวเดียว 40,000 เท่าใด เอา เราก็บอกเบิ่ง 44,000 ครับ 44 พ่อไปอยู่หัวเรือเด้อครับพี่น้องครับ พ่อพันธุ์ อุ้ย ไป ไป ไปเบิ่ง โอ้ เลี้ยงกับแม่นี่ ขายแล้วบ่แม่นี่ หลายปานใดแม่ หลายปานใด คู่นี่ โอ้ ถึง 20,000 บ่ คู่นี่ 20,000 กว่า จ้า พี่น้องผมอยู่ท้ายตลาดเด้อที่นี่ ผมสิย่างมาเบิ่งคอกงัวคอกควายก่อนว่าเขาซื้อหลายบ่ พี่น้องครับ รวมเข้าสร้างเลยตัวนี้ ของบ่อยู่เด้อพี่น้องครับ ไปถามให้ เดี๋ยวเบิ่งก่อน ได้ปานใดตัวนี้เฮ้ย ได้ปานใดครับ ได้ปานใด ฮะ 55,000 ครับ พ่อพันธุ์เด้อพี่น้อง ตัวนั้นได้ปานใดตัว นี้ บ่รู้คือกันครับของเพิ่น ตัวนี้ 55 โอ้ย พอไปเลี้ยงอยู่พี่น้องครับ แต่ว่ามัน ราคามันก็ยังตึงๆ อยู่เลย กดลง 55 พ่อพันธุ์ ไข่ดำอยู่พี่น้องครับ ได้อยู่ สูงเมตร 60 ได้บ่วะ 60 ได้อยู่เนาะ ศูนย์สี่ ลูกสี่ใบศูนย์สอง สี่ใบ 91 บ่ 96 หรือ 91 50,000 เดี๋ยวซื้อ ต่ออยู่ ลูกสี่ใบศูนย์สองหกครับ สี่ใบ 96 โอ้ย มีเลขโทรศัพท์บ่ ใส่ ครับผม ใส่ไม้พี่นี่ 062 062 532 532 7832 ครับ 7832 55 บ่ แม่นครับ 55 พี่น้องทางบ้านนั่น ให้ผมทายพ่อพันธุ์ไทย เห็นตัวหนึ่งแล้วครับ คือเนี่ยตัวนี้ ตัวนี้มันคือเนี่ยอยู่ เพราะว่าตัวอื่นมันบุหาน ตัวนี้มันสวยนะ สวยครับ สูงเมตร 60 กว่า ใบหลอดนี่ สี่ใบ 096 เอา 55 ซื้อเอาไว้พี่น้อง เป็นพ่อพันธุ์ ผลงานมันมีแล้ววะ ไข่ดำนะพี่น้อง เชื่องเชื่อง 55 กำลังเป็นกีบมันอยู่นั่น เบอร์เมื่อกี้มันไผไปแล้วพี่น้อง ก็ว่าพี่น้องครับแม่นสนใจเพิ่นนะ ไปไป แล้วเบิ่งสาวน้อยไปที ได้ สาวน้อย เมตร 30 กว่าๆ เมตร 30 กว่าๆ เมตร 30 กว่าๆ ถึงปีบ่ขึ้นอยู่ นะครับ ถึงปีบ่ บ่เนาะ บ่ถึงเนาะ 8 9 เดือนกว่าๆ เฮ็ดเขาหน่อยหนึ่ง เท่าใดเปิดไว้ 15,000 ครับ 15 เด้อพี่น้องเด้อ 15,000 เด้อ 15 ราคาเชื่องๆ เลย เอา 15 อยู่ข้างๆ กับงัวพ่อพันธุ์ตัวนี้เด้อพี่น้อง ตัวนี้ 55 เอาเลขใส่ให้ผมแหน่ โทรศัพท์ 093 547 547 2667 2667 15 ก็มีงัวหน่อยเนาะ งัวเขาหน่อยมื้อนี้ สังเกต สาเหตุหยังที่เขาหน่อยก็เพราะว่าราคามันบ่ได้ เขาก็บ่ออกมาพี่น้องครับ เพราะว่าเอามาแล้วมันบ่ได้ขาย เอาง่ายครับ ป้อมเป็นเนื้อหมดพี่น่ะ พี่ แม่เต็มอยู่นี่ ป้อมเป็นเนื้อหมดเลย เพชร ตัวนี้เพชร เพชรบูรณ์ เอ้า แซม ไปละคันหนึ่ง ไปเบิ่งงัวเลี้ยงไว้ที่ครับ งัวเลี้ยงครับ ตัวใดพ่อ 27 ครับ 27 ม่าน 4 เดือนกว่า ม่านแล้วเนาะ ครับ 4 เดือนกว่า สมบอกได้ไว้นี่พ่อ ก็สม ไม่ได้เอาใบมา โอ้ โคมในบ้านบ่ ครับ หรือใบหลอดมี เพิ่งอยู่บ้านครับ โอ้ พ่อใหญ่ 27 ท้อง 4 เดือนกว่า ม่านท้อง 4 เดือน เฟรมใหญ่ๆ โครงใหญ่ๆ เด้อตัวนี้ครับ 4 เดือน สูงเมตร 45 46 40 เป๊บ 45 กว่าความสูงไปเนาะ ครับ 45 บวก มีเลขเบอร์โทรศัพท์บ่ มีครับ ใส่มาพ่อ 093 093 476 476 3976 3976 พ่อกรกุดจุ่ม 3 เดือนนะพี่น้อง เอ้ย 4 เดือน พี่น้อง ท้อง 4 เดือน จับ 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 รถ นั่น ลงมาพี่น้อง เงียบเลยวันนี้ เบาๆ สนามมื้อนี้มันบ่แน่นคือทุกมื้อพี่น้อง เพราะว่า ตรงไปเนี่ย แล้วก็เลี้ยวขวาเลย ดูหน้ากล้อง